เมื่อไม่มีอะไร ก็ได้แก่ธรรมชาติ สิ่งที่มีที่เกิดขึ้นตามธรรมดาของมัน ดังนั้นธรรมะในความหมายนี้ อาจจะแยกไปยังไงก็ตาม ก็ให้ครอบคลุมทุกสิ่งทุกอย่าง ที่บอกว่าธรรมะนะ แยกเป็นสองอย่าง เป็นรูปธรรมกับเป็นอรูปธรรม เป็นรูปธรรมนามธรรม แต่ว่าตามหลักท่านแยกเป็นรูปธรรมอรูปธรรม มันก็มีอยู่เท่านี้ สิ่งทั้งหลายบรรดามี มันก็มีรูปธรรมกับอรูปธรรม หรือว่าแยกอีกอย่างเป็นโลกียธรรม โลกุตตรธรรม ไม่ว่าอะไรก็มีแต่สอง หรือว่าแยกเป็นสังคตธรรม อสังคตธรรม สังขารธรรม วิสังขารธรรม มันก็อยู่ตรงนี้ หรือว่าอาจจะแยกเป็นสาม เป็นกุศลธรรม อกุศลธรรม อัพยากตธรรม Tus mit msum ma ti ti ka yang. Tus mit msum. Kai kum. กราบขอยกมือ 10 นิ้ว กราบไหว้สายังพุทธพิพาสารูปเจ้า อันภาปนาตั้งไว้ ณ โรงพระอุโบสถ พระวิหารหลวง ศาลาบาท ศาลาไทย ไหว้สายังองค์พระสุวรรณเจดีย์ พระบรมธาตุเจ้าดอยสุเทพ ไหว้สายังเทวบุตรเทวดา พระธรณีเจ้าที่เจ้าแดน สิ่งศักดิ์สิทธิ์เจ้าทั้งหลาย วัดเทพพัทเทพ พระสุเทวฤาษี เจ้าพ่อขุนพัน เจ้าแม่ขุนดี เทวดารักษาพระบรมธาตุเจ้า ลองมือสาไหว้ยังบารมีธรรมกรรมฐาน พระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี หลวงพ่อรองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าดอยสุเทพ ราชวรวิหาร พระสงฆ์เถรานุเถระสังฆเจ้า สวัสดีคณะศรัทธาสาธุชน พ่อแม่ออกศรัทธา กลุ่มวัดพระธาตุเจ้าดอยสุเทพ ทุกคนทุกท่าน วันนี้เป็นวันพระ เดือน 11 ลง 8 ค่ำ หรือแฮม 8 ค่ำ วันนี้ เราจะมาร่วมกันประพฤติวัตรปฏิบัติธรรมครับ เจ้าก็จะเป็นการทำบุญตักบาตร ภาคเย็นก็เป็นการแสดงพระธรรมเทศนา รับฟังพระธรรมเทศนาและประทักษิณเวียนเทียน รอบองค์พระสุวรรณเจดีย์ ทำวัตรสวดมนต์แปลนั่งกรรมฐานทั้งวัน วันนี้เอาร่วมกันประพฤติวัตรปฏิบัติธรรม น้อมนำเอาคุณงามความดี บุญญาบารมี เข้าสู่ตนเข้าสู่ตัวของเรา เพื่อความผาสุกอยู่เย็นเป็นสุขกันนะครับ วันนี้ได้เวลาควรจะได้ประกอบพิธีในการทำบุญตักบาตรเช้านี้ ต่อไปนี้เชิญทุกคนทุกท่านอยู่ในการสงบ เราจะได้กล่าวคำบูชาพระรัตนตรัย ไหว้พระโอกาสเป็นทานข้าพเจ้า สมาทานเบญจศีล เป็นลำดับต่อไป ณ บัดนี้เชิญทุกคนทุกท่านนะครับ กราบหนึ่ง กราบสอง กราบสาม Iminā sakkārena buddhaṃ abhipūjayāmi. Iminā sakkārena dhammaṃ abhipūjayāmi. Iminā sakkārena saṅghaṃ abhipūjayāmi. ก่เจ้า ทุกท่านดาวเทพวงใจ เทวดาตนอยู่ใกล้อยู่ไกล อยู่ทุกต้นไม้ สารสรีเทวดามีทุกแห่งห้องทุกเทศท้องจักรวาล Suṇantu จงฟังเสียงสังฆะจะเป่าประวัติกล่าวของท่านสังฆพานธรณีนุชนาถตนจำบน จำบาปตนจำน้ำหยาบหมายตามขอมาไขประตูทิพยาวาน เนาะน้อมกราบวันทีอัญเชิญมาอนุโมทนายินดี ซึ่งบารมีญาตามเจ้าเข้าเงาเป็นจริงขอจงนำ เอาชื่อศรัทธาใจยิ่งผู้ข้าทั้งหลายขึ้นเมื่อถวายแก่พระอินทร์เจ้าฟ้าว่าวันนี้ผู้ข้าจะได้บำเพ็ญทานแท้ดีหลี Yo sannisinno varabodhimūle māraṃ sasenaṃ mahantiṃ vijayo sambodhimāgacchi anantañāṇo lokuttamo taṃ paṇamāmi buddhaṃ taṃ paṇamāmi dhammaṃ taṃ paṇamāmi saṅghaṃ tiratanaṃ อันว่าแก้วสามประการ อันโอฬารเลิศแล้วเป็นแก้วยิ่งมงคลแก้วในสากลโลกลา อันมีค่าหลายหมื่นหลายแสนทั่วดินแดนลุ่มไตก็ยังเปรียบบ่ได้แก้วแฟงค่าสามดวง ที่ผู้ข้าทั้งปวงคงกราบยอคุณแท้ดีหลี Sādhu siri visuddhā makuṭṭhaparamaroso อุดมบรมพุทธาธิรัตนขันธ์แก้วพระแก้วเจ้าทั้งสามประการ ก็ยังที่บานงามเหลืองเลือคนเพื่อหือมูลศรัทธาผู้ข้าทั้งหลายได้บำเพ็ญทานบารมี ศีลบารมีไว้เป็นยอดกอดไว้กับตนกับตัวไปจุโนภาวะใจใจรอดเถิงได้สัตยัง โลกิยาโลกุตตรามรรคผลมีพระนิพพานเจ้าเป็นจริงแล้วแท้ดีหลี Sādhu อาจจะในวันนี้ก็หามาเป็นวันดีทิฏฐิอันวิเศษเป็นเดือน 11 แห่ง 8 ค่ำ ก็มาจุจอดรถถึงตนแก่ศรัทธาผู้ข้าทั้งหลายทั้งหนุ่มเนาสาวน้อยใจยิ่งของวรสิยังฮีตวริสิยังปาปิณี โดยทำนองของแห่งพระอริยสัพพุริสะเจ้าฝูงหลวงแล้วหากเป็นมาในอดีตกาลเมื่อก่อนเพื่อบ่หื้อก่อนหายเสีย มูลศรัทธาผู้ข้าทั้งหลายจึงได้ตกแต่งน้อมนำมายังทุพบุพาราชาดวงดอกเอาดอกดอกไม้ลำเตียน มาจำเนียนไว้เหนือกันปันเป็นสามโกฏาปัทมาวิภาคเวียงต้นหัวปีผู้ข้าทั้งหลายขอถวายปูจา ยอมือไหว้สายังพระมุนีสากยราชกตังพระบทพระบาทพระธาตุพระเจดีย์ ทุติยโกฏาวิภาคอันจนสองผู้ข้าทั้งหลายก็ขอพนมกรกราบไหว้พระธรรมเจ้า ที่ได้เทศน์เทศนาไว้แก่โลกโลกาอันหอมหืนนับได้ 84,000 พระธรรมขันธ์ ตติยโกฏาวิภาคอันจนสาม ผู้ข้าทั้งหลายยอมือถวายยังพระอริยสังฆเจ้าเข้าเงาตั้งแต่พระอัญญาโกฏัญญะเป็นเต้าตลาดต่อเต้ามาถึงสมมติสังฆเจ้าตนวิเศษอันเป็นบุญญาเขตใน พระพุทธศาสนาว่าเต้าแต่นั้นมูลศรัทธาผู้ข้าทั้งหลายได้น้อมนำมายื่นน้อมถวาย สิรณปัจจัยหลายสิ่งอันเป็นควรยิ่งควรจันทร์สัพพะริวารานัง หลายหลากขอนิมนต์พระผู้มีพระภาคเจ้าพระธรรมเจ้าพระสังฆเจ้าจงมีมหากรุณา อนาปฏิกหารับเอายังวัตถุสิ่งของตานขององค์มูลศรัทธาผู้ข้าทั้งหลายแม้นว่ามูลศรัทธา ผู้ข้าทั้งหลายมีความประสงค์โดยเยี่ยมอันใดแล้วขอองค์สมอารมณ์ไฟใจจุน้อยใหญ่ใจเย็น อันใดตั้งไว้ใจใจปณิธานหากได้ตั้งไว้จะมีตันทุกข์ขอองค์สมสาโรจน์พร่ำดังแก้วมณีโชติ แห่งพญาจักรวรรดิราชจุบทจุบาทอย่าได้คลาดอย่าได้คลายนั้นจุ่มจักมีดังบาทพระคาถาบาลี จักได้หวังเวียนเกณฑ์ถวายวาสาธุโอกาสะมะยังภันเต อิมานิ รูปะปุพพาราชตะนัง โอตนาภิกหาราชาสุปะเพียญจนะตะนัง สัพพะริวารัตนัง สังคัสสะสัพพะจังเจมา ปุจเจมา ทุติยัมปิ มะยังภันเต ตติยัมปิ มะยังภันเต อิมานิ รูปะปุพพาราชตะนัง Odanabhikkhahārassa pubbabyañjanasānaṃ saparivāratānaṃ saṅghātāpaccaṃ dema bhuñjema. Dutiyampi Buddho no dhammo no saṅgho no amhākaṃ dīgharattaṃ hitāya sukhāya yāva nibbānadhigamā tiṭṭhano. Suppabuggalārājadhānaṃ apecchā asādhāraṇā sabbalokiyā lokuttarā sabbasampattīnaṃ arahantamaggaphalaṭṭhīnaṃ nibbānapaccayo hontu no niccaṃ. Kataṃ puññaṃ no กองบุญทั้งหลายนี้นา บุคคล ได้มาหื้อตานแล้ว ขออุทิศส่วนบุญญาหลายสีทั้งมวลฝูงนี้ ไปหายังเทวดาเจ้าทั้งหลาย มีพรหมา รุกขเทวดา อากาสเทวดา ถึงอินทร์พรหมหกขุมพันธ์ สุดาวตโลกบาลทั้งสี่ ทั้งนางธรณี สรีปุตตาอำมาตย์ตนจำบุญเป็นอันมาก เทวดาฮักษายังหอเฮือนคฤหัสถ์พุทธศาสนา ราหุลโนปฆาตัง พระอริยเมตไตรเจ้าตนองค์อาจที่จะมาเกิดโปรดมนุษย์ชาติมาปายลน ขอส่วนบุญอย่าได้ขาดอย่าได้คลาย ตั้งเตียญาติญาติกาภริยาสามีกาลูกเต้าครูบาอาจารย์เจ้า ตนบุญหลายมิตรแก้วสหายเหลือแหลน นับได้เจ็ดเจ้นข้าคุณเป็นเก๊า เก้าเจ้นข้าคุณเป็นแดน แสนเจ้นข้าคุณเป็นขนาด ถึงแก่สรรพสัตตาสัตว์น้อยใหญ่ สองตีนสี่ตีนห้าตีนบ่ได้ สัตว์ตัวมีปีกบินบนหนอากาศ สัตว์ตัวได้ค่ำได้คาได้ราวี ขอจงมาภัตตาอนุโมทนาในทีฆาสารบัดนี้นั้นจงจักมี เตื้องแต่ดีหลี Namo visuddhaṃ bhikkhave kānaṃ buddhaṃ dhammaṃ saṅghaṃ kāyena vācā sabbaṃ dosaṃ khamantu no. ต่อไปกล่าวคำอาราธนาเบญจศีลพร้อมกันครับ Mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Dutiyampi mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Tatiyampi mayaṃ bhante visuṃ visuṃ rakkhaṇatthāya tisaraṇena saha pañca sīlāni yācāma. Namo tassa bhagavato arahato sammāsambuddhassa. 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 Buddhaṃ saraṇaṃ gacchāmi. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Imāni pañca sikkhāpadāni. Sīlena sugatiṃ yanti, sīlena bhogasampadā, sīlena nibbutiṃ yanti, tasmā sīlaṃ visodhaye. Sādhu, sādhu, sādhu. ศรัทธาทั้งหลาย นั่งสมาธิภาวนา บริกรรมพุทโธ พุทโธ ไปเรื่อยๆ นะ พระสงฆ์จะได้เจริญพุทธมนต์ ปลุกเสกย้อมจิตย้อมใจของศรัทธาทั้งหลาย เพื่อเป็นสิริมงคล เหมือนกับวัตถุมงคล มีพระครูบา มีเหรียญต่างๆ นานา เหมือนกันอย่างไรอย่างนั้น เมื่อตั้งจิตให้ใส ตั้งใจให้ดี มีสมาธิ อยู่กับตัวกับตัวไปเรื่อยๆ นะ ตามแบบนี้ Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagava bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Abhinimmitasāvudhantaṃ girimekhalaṃ uditaghorasasenamāraṃ dānādidhammavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Mārātirekamabhiyujjhitasabbarattiṃ ghorampanāḷavakamakkhamathaddhayakkhaṃ khantīsudantavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Nāḷāgiriṃ gajavaraṃ atimattabhūtaṃ dāvaggicakkamasanīva sudāruṇantaṃ mettambusekavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Ukkhittakhaggamatihatthasudāruṇantaṃ dhāvantiyojanapathaṅgulimālavantaṃ iddhībhisaṅkhatamano jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Katvāna kaṭṭhamudaraṃ iva gabbhinīyā ciñcāya duṭṭhavacanaṃ janakāyamajjhe santena somavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Saccaṃ vihāya matisaccakavādaketuṃ vādābhiropitamanaṃ atiandhabhūtaṃ paññāpadīpajalito jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Nandopanandabhujagaṃ vibudhaṃ mahiddhiṃ puttena therabhujagena damāpayanto iddhūpadesavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Duggāhadiṭṭhibhujagena sudaṭṭhahatthaṃ brahmaṃ visuddhijutimiddhibakābhidhānaṃ ñāṇāgadena vidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Etāpi buddhajayamaṅgalaaṭṭhagāthā yo vācano dinadine sarate matandī hitvānanekavividhāni cupaddavāni mokkhaṃ sukhaṃ adhigameyya naro sapañño. Hitāya sabbapāṇinaṃ pūretvā pāramī sabbā patto sambodhimuttamaṃ. Etena saccavajjena ti. Jayamaṅgalaṃ. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu, padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā, padakkhiṇāni katvāna labhantatthe padakkhiṇe. เจริญสุข ญาติโยมศรัทธาสาธุชนทั้งหลาย วันนี้เราได้มาร่วมกันบำเพ็ญกุศล ทำบุญทำกุศล เนื่องในวันพระ ในวันธรรมสวนะ วันแรม 8 ค่ำเดือน 11 วันแรม 8 ค่ำเดือน 11 เป็นวันพระ ทุกๆ วันพระ ศรัทธาทั้งหลายก็มีความขวนขวาย มีจิตใจเป็นกุศลผลบุญ ได้พากันขึ้นมาใส่บาตร รักษาศีล ฟังเทศน์ฟังธรรม กิจกรรมในด้านศาสนา เป็นการเรียกว่ายกจิตยกใจของพวกเรา ยกจิตยกใจของเรา พระพุทธเจ้าตรัสว่า ใจเนี่ยมีสภาพแห่งความ mano pubbhaṅgamā dhammā เนี่ย อย่างทุกสิ่งทุกอย่างเนี่ย ใจเท่านั้นนะ ที่เราฮู้กันว่าใจเป็นนาย ใจเป็นนาย ที่ใจเนี่ย มันจะกึ๊ดขึ้นก่อน กึ๊ดขึ้นได้ อย่างเช่นวันนี้เป็นวันพระเนี่ย ถ้าใจเรากึ๊ดมาได้ เราก็สามารถที่จะได้มาทำกิจกรรมได้ ทุกอย่างนะ การทุกอย่าง การงานทุกสิ่งทุกอย่าง ไม่ว่าจะเป็นการค้าการขาย การทำกับข้าวกับปลา ทำของกินของหวานต่างๆ นานา มันก็อยู่ที่ใจ ใจเราจะกึ๊ดว่า เอ วันนี้จะย่างกี่ที่หา เอ วันนี้เราจะได้ไปที่ไหนบ้างจ้า อันนี้จะได้ทำนั่นทำนี่ ใจมันต้องเป็นผู้รู้ ผู้รู้แล้วเป็นผู้สร้างโดย เป็นผู้สร้าง เป็นผู้คิด เป็นผู้แนะนำ แนะนำ คือกายเราเนี่ยครับ เพราะว่าใจเนี่ยมันเป็นนาม มันเป็นนาม มันมีแขน มีขา ใจมีแค่นั้น มีแค่ความคิดใจ แต่ว่าแขนขาก็ ตีนมือ หูตาต่างๆ นานา มีที่กาย มีที่กาย เพราะฉะนั้นใจนี่ก็ต้องอาศัยกายอยู่ ถ้าบ่มีกาย มันก็ใจอย่างเดียวก็อยู่บ่ได้ มันก็คนที่ป่วย คนป่วยที่นอนบนเตียง เหลือแต่ใจ คือกายมันป่วยไง กายมันดิ้นบ่ได้แล้ว นี่ก็สร้างแต่ใจ ใจกึ๊ดอย่างใด แต่ว่ามันเป็นอย่างนั้น แค่เดียว เดียว แค่ลุก ลุกได้ ให้กินนั่นกินนี้ ก็ถ้าบ่มีไผเอามานึ่งกินก็ได้ หรือกิน ใจ แต่ว่าใจนี่กึ๊ดได้ แต่ว่ามีกายนะ มันเป็นผู้ไป อย่างใครไป อย่างเฮากะว่าเฮาจะไปช่วยเรื่องน้ำท่วมเนี่ย เดี๋ยวนี้น้ำกำลังท่วมปู๊นทางเชียงราย หลายอำเภอ ใจนี่กึ๊ดนะ ใจมีแล้ว แต่ว่ากายยังบ่พร้อมที่จะต้องพร้อม หลายๆ สิ่งหลายอย่าง ต้องมีข้าวมีน้ำ มีสิ่งของที่จะไปช่วย นี่กะกันว่าวันที่ 29 ได้ไป แต่ต้องรอ ต้องรอของไว้ ต้องรอรวบรวมสิ่งของ ข้าวของต่างๆ นานา ข้าวสารบ้าง น้ำบ้าง มาม่าบ้าง ข้าวกล่องบ้าง ศรัทธาคนใด ของเราจะดีจะร้าย เป็นที่ใจ ศรัทธาทั้งหลาย ยึดมั่นไว้ แต่ว่าใจเนี่ยสำคัญที่สุด จะรักษาศีล จะฟังธรรม มันจะขึ้นอยู่กับใจ จะเป็นคนดีหรือคนร้าย จะเป็นขึ้นอยู่กับใจ ใจนี่เป็นสิ่งที่สำคัญทั้งนั้น พระพุทธเจ้าพอใจในสิ่งสำคัญของตน เห็นว่ามันจะเกิดขึ้นก่อน ให้ทำอย่างนั้น ทุกอย่างใจต้องมีใจก่อน ถ้าเรามีใจเนี่ย มันเรื่องดีเกิดขึ้น เพราะว่าเรื่องดี เพราะว่าเรื่องร้าย เพราะฉะนั้นพระพุทธเจ้าเป็นเรื่องสำคัญ เรื่องจิตเรื่องใจ การไหว้พระรับศีลต่างๆ นานาเนี่ยสำคัญ เพราะฉะนั้นมันอยู่ที่ใจทั้งหมด เพราะฉะนั้นก็ต้องเอาออกดูแลที่จิตใจ ที่จิตใจให้เป็นสมาธิ อย่างที่เราภาวนาว่าพุทโธ พุทโธนี่นะ ศรัทธาทั้งหลาย เราอยู่ว่างๆ คิดอย่างบ่ได้ เราคิดอย่างบ่ได้ก็แค่อยู่กับพุทโธ เอาว่าเราอย่าพุทโธก็พอแล้ว วันนี้รู้หมดละ คือพุทคือโธนี่ก็รู้หมด ถึงสัพพัญญู ศรัทธาว่านี่นะ มันดึงบุญกุศลมันดึงไหลมาไหลมา ญาติโยมที่เป็นแม่ค้าแม่ขาย เขาจ้างเถอะ หรือว่าเป็นทำการทำงานใดนอนใดก็จ้างเถอะ ก็ตามแต่เถอะ เราบริกรรมว่าพุทโธ พุทโธ มีพุทโธอยู่ในใจเนี่ย โอ้ มันเป็นมังคละ มันเป็นมงคล จะหลับจะนอนก็เหมือนกันนะ คำว่าพุทโธไป ไปนอนบ่หลับ ไปนอนบ่หลับนะ ไปนอนบ่หลับก็เอาใช้คำเนี้ย ใช้คำว่าพุทโธไป เปลี่ยนหน่อย เปลี่ยนอยู่กับพุทโธไป เนี่ย สบาย จะหลับดีนอนดี แล้วก็บ่ฝัน บ่ฝันอย่างสักสิ่งสักอย่าง มันจะหลับม่วน ร่างกายก็ดี จิตใจก็จะสบาย โรคภัยไข้เจ็บก็จะหาย เมื่อหายที่เจ็บป่วย เจ็บเป็นเย็นอุ่น คนเฒ่าคนแก่อยู่บนเตียง ติดเตียงก็ ติดเตียงก็ ป่วยก็ป่วยเหมือนกัน เอาว่าพุทโธเถอะ จับมือกันว่าพุทโธ ครูบาก็ว่าอีกแล้ว ครูบาทั้งหลายต่างๆ นานา ว่าครูบาคนใดที่เพิ่นมีชื่อมีเสียง ที่เพิ่นจากพวกเราไปแล้ว เพิ่นละพวกเราไปแล้วนะ ก็ไปอยู่กับพุทโธ พุทโธ บอกว่าจะเป็นครูบาเจ้าศรีวิชัย หลวงปู่แหวนก้า หลวงปู่ตาบัว ตาไหวก้า หลวงปู่มั่น หลวงปู่อะไรกันนะ เพิ่นใช้พุทโธ เพิ่นอยู่กับพุทโธเนอะ อันนั้นเราอยู่กับพุทโธ แล้วก็เป็นหน้าตาก็แจ่มใส จิตใจก็จะเบิกบานแจ่มชื่น ขอกุศลผลบุญจงบังเกิดมีกับศรัทธาสาธุชนทั้งหลาย ให้ตั้งใจได้ปลอดภัยอยู่เย็นเป็นสุข หายจากโรคภัยไข้เจ็บ นึกคิดสิ่งใดก็ขอให้ได้สมปรารถนา ทุกท่านทุกคนด้วยกัน ทุกคนทุกคนด้วยเทอญ สาธุ ต่อไปกล่าวคำถวายภัตตาหาร ตั้งนะโมตัสสะพร้อมกันครับ Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Imāni mayaṃ bhante bhattāni saparivārāni bhikkhusaṅghassa oṇojayāma. Sādhu no bhante bhikkhusaṅgho imāni bhattāni saparivārāni ประเสริฐ จงรับ จงรับ ซึ่งภัตตาหาร ซึ่งภัตตาหาร พร้อมของบริวาร พร้อมของบริวาร ทั้งหลายเหล่านี้ ทั้งหลายเหล่านี้ ของข้าพเจ้าทั้งหลาย ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์ เพื่อประโยชน์ เพื่อความสุข เพื่อความสุข เพื่อความเจริญ เพื่อความเจริญ แก่ข้าพเจ้าทั้งหลายด้วย แก่ข้าพเจ้าทั้งหลายด้วย แก่ตนทั้งหลาย แก่ตนทั้งหลาย มีบิดามารดา มีบิดามารดา เป็นต้นด้วย เป็นต้นด้วย แก่สรรพสัตว์ทั้งหลายด้วย แก่สรรพสัตว์ทั้งหลายด้วย แก่เทวบุตรเทวดาด้วย แก่เทวบุตรเทวดาด้วย ตลอดกาลนานเทอญ ตลอดกาลนานเทอญ สาธุ มอบ มอบ ต่อไปคือการรับพรนะ Yathā vārivahā pūrā paripūrenti sāgaraṃ, evameva ito dinnaṃ petānaṃ upakappati. Icchitaṃ patthitaṃ tumhaṃ khippameva samijjhatu, sabbe pūrentu saṅkappā, cando paṇṇaraso yathā, maṇi jotiraso yathā. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. Jaya siddhi dhanaṃ lābhaṃ, sotthi bhāgyaṃ sukhaṃ balaṃ, ca āyu ca vaṇṇo ca bhogaṃ vuḍḍhī ca yasavā, satavassā ca āyū ca jīvasiddhī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbadhammānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbasaṅghānubhāvena sadā sotthī bhavantu te. Sādhu, sādhu, sādhu. ต่อไปกล่าวคำแผ่เมตตาให้กับสรรพสัตว์และตัวเองว่าตามนะครับ Sabbe sattā Sabbe sattā สัตว์ทั้งหลาย สัตว์ทั้งหลาย ที่เป็นเพื่อนทุกข์ ที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตาย เกิดแก่เจ็บตาย ด้วยกันทั้งหมดทั้งสิ้น ด้วยกันทั้งหมดทั้งสิ้น Averā hontu Averā hontu จงเป็นสุขเป็นสุขเถิด จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวร อย่าได้มีเวร ซึ่งกันและกันเลย ซึ่งกันและกันเลย Abyāpajjhā hontu Abyāpajjhā hontu จงเป็นสุขเป็นสุขเถิด จงเป็นสุขเป็นสุขเถิด อย่าได้พยาบาทเบียดเบียน อย่าได้พยาบาทเบียดเบียน ซึ่งกันและกันเลย ซึ่งกันและกันเลย Anīghā hontu Anīghā hontu จงเป็นสุขเป็นสุขเถิด จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กาย อย่าได้มี ความทุกข์กาย ทุกข์ใจเลย ทุกข์ใจเลย Sukhī attānaṃ Sukhī attānaṃ pariharantu. Pariharantu. จงมีความสุขกาย จงมีความสุขกาย สุขใจ สุขใจ รักษาตน รักษาตน ให้พ้นจากทุกข์ภัย ให้พ้นจากทุกข์ภัย ทั้งหมดทั้งสิ้นเถิด ทั้งหมดทั้งสิ้นเถิด Ahaṃ sukhito homi. Ahaṃ sukhito homi. Niddukkho homi. Niddukkho homi. Avero homi. Avero homi. Arogo homi. Arogo homi. Sukhī attānaṃ Sukhī attānaṃ pariharāmi. Pariharāmi. ขอให้ตัวของเราเอง ขอให้ตัวของเราเอง จงมีความสุข จงมีความสุข ปราศจากทุกข์ ปราศจากทุกข์ ไม่มีภัย ไม่มีภัย ไม่มีเวร ไม่มีเวร ไม่มีโรค ไม่มีโรค อยู่เป็นสุข อยู่เป็นสุข ทุกเมื่อเทอญ ทุกเมื่อเทอญ ต่อไปเข้าสู่ภาวนาใหม่ ลมหายใจเข้า ลมหายใจออก เอาเข้าคู่ ลมหายใจเข้าออก เข้าสู่ภาวนาใหม่ ณ บัดนี้ ครับ ขอควรสวดแผ่เมตตาพร้อมกันนะครับIdaṃ dānakammaṃ nibbānapaccayo hotu no niccaṃ. Idaṃ sīlakammaṃ nibbānapaccayo hotu no niccaṃ. Idaṃ bhāvanākammaṃ nibbānapaccayo hotu no niccaṃ. Yaṅkiñci kusalaṃ katabbaṃ kammaṃ sabbehi katehi kataṃ puññaṃ no anumodantu, suṇantu bhonto ye devā asmiṃ ṭhāne adhigatā, dīghāyukā sadā hontu, sabbasattānaṃ sukhī attānaṃ pariharantu. Mātā pitā sukhitā hontu, dukkhā pamuñcantu, sabbe ñātakā sukhitā hontu, dukkhā pamuñcantu, sabbe aññātakā sukhitā hontu, dukkhā pamuñcantu, sabbe pisā sabbe yakkhā sabbe petā sukhitā hontu, dukkhā pamuñcantu, sabbe nakkhattā sukhitā hontu, dukkhā pamuñcantu, sabbe devā sukhitā hontu, dukkhā pamuñcantu, sabbe ācariyupajjhāyā sukhitā hontu, dukkhā pamuñcantu, sabbasampattīnaṃ samijjhantu vo. Vandāmi buddhaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi dhammaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi saṅghaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi guru upajjhāyācariye sabbaṃ me dosaṃ khamatha me bhante. Vandāmi kammaṭṭhānaṃ sabbaṃ me dosaṃ khamatha me sakalaṃ sadā katvā loke devaloke brahmaloke jambudīpe laṅkādīpe sarīradhātuyo kesādhātuyo arahantadhātuyo iddhiyaṃ gandhakuṭiṃ caturāsītisahasse dhammakkhandhe sabbesaṃ pāṭasetiyaṃ ahaṃ vandāmi sabbaso. กราบหนึ่ง กราบสอง กราบสาม Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Suvaṇṇaketiyaṃ kesavamatthaluṅgaṃ valaṃ yathādhū so devanāmakaṃ nāḷādevehi sabbapūjitaṃ ahaṃ vandāmi sabbadā. Paññā vā asmiṃ devā candimā iva thārayaṃ vitatthataye sāsananiyyāniketi mokkhapadamavaraṃ apāyanivāraṇaṃ arahaṃ sabbasopānaṃ paṭhamaṃ uppajjaṃ ṭhānapetvā pattacīvaraṃ yaṃ yaṃ jātaṃ saṅghamajjhe pūjā svāhā. น้อมทั้งพระสงฆ์ พระสงฆ์ กล่าวคำลาพระสงฆ์นะครับ Handa dāni mayaṃ bhante gacchāma. Āhukicca mayaṃ āhukaraṇīyaṃ. ลืมไปข้อหนึ่ง ตะกี้ลืมบอก วันที่ 1 สวดมนต์สืบชะตาให้ญาติโยมศรัทธาเนอะ ใครมีเวลา ใครมีบ้างก็พากันมา เอาเข้ามาเลย เอากลับมาเลยนะ มาคนห่อ คนห่อ มากิน มาสู้กันกินได้ วันที่ 1 นะ วันที่ 1 เป็นวันอาทิตย์เลย ที่ 2 วันเกิดหลวงพ่อ วันที่ 1 วันอาทิตย์ บอก ลืมบอกศรัทธาไป มาตั้งแต่ 9 โมง Yassa tumhe kālaṃ maññatha. บัดนี้ศรัทธาทั้งหลาย ได้มาบำเพ็ญบุญบำเพ็ญกุศล เป็นที่สำเร็จเสร็จสิ้นเรียบร้อยแล้ว จำเป็นจะต้องกลับคืนสู่เคหะบ้านช่อง ห้องหอของตนของตน อยู่ก็ขอให้มีใจ ไปก็ขอให้มีโชคมีลาภ หลับก็ขอให้มีเงินหมื่น ตื่นก็ขอให้ได้เงินแสน Imākākhaṇ kāmyaṭṭhānaṃ ทำกิจการงานใดก็ขอให้เจริญรุ่งเรืองเป็นที่รัก และเจริญฉันแก่ตนและเทวดา ไปทุกคืนทุกวันทุกท่านทุกคนแด่เทอญ สาธุ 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 Vandāmi bhante sabbaṃ aparādhaṃ khamatha me bhante, mayā kataṃ puññaṃ sāminā anumoditabbaṃ, sāminā kataṃ puññaṃ mayhaṃ dātabbaṃ, sādhu sādhu anumodāmi. Jayatu bhavaṃ jayamaṅgalaṃ jayasotthī bhavantu te. Sādhu sādhu sādhu. กราบรับพรพระอาจารย์ Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. Bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi, jayassu jayamaṅgale, aparājitapallaṅke, sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ, aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ, supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca, suyiṭṭhaṃ brahmacārisu, padakkhiṇaṃ kāyakammaṃ, vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ, paṇidhī te padakkhiṇā, padakkhiṇāni katvāna, labhantatthe padakkhiṇe.